ఆధారంగా ఎన్నికొండి ఇప్పుడు రాబోయే గిత్త చిలకూరు సింగన్న గారి గిత్త ఈ గిత్తని ఏరబాలి వాళ్ళ తప్ప ఎవడు లొంగదీయడానికి లేదు ఏరబాలి వాళ్ళు గనక ఈ పోటీలో గెలిస్తే మా పాలెంలో సగం దాకా ఏరబాలం కన్నప్ప స్వామికి మాన్యం కింద రాసేస్తాం ఓడిపోయారంటే మీ అక్క చెల్లెల్ని సింగన్న గారికి కట్టు పెట్టాలా सचरा
ఏర్పాలెంలో అమ్మోరు కొలుపులంట మా పెద్దమ్మ సిన్నయ్యతో కబురెట్టింది నువ్వు సంటోడుగా ఉన్నప్పుడు చూసిందిరా అందుకని రారా ఓ పాలిద్దరం పోయి చూసొద్దాం ఏది వీరపాలెంకి అవురా ఓసారి పోయి రావడం ఏడ ఉందేటి ఆడికి పోవటానికి నాలుగు రోజులు ఉంటుంది అందాక కాపలా గారు పోతారమ్మా అసలే ఊరోళ్ళు వీరపాలెం పేరు చెప్పి చెప్పి తిట్టిపోతున్నారు ఏం చేస్తాం నువ్వు పుట్టినూరు కంపు అంత గట్టిగా కొడతాంది ఏ అదివో కూసాడని మా ఊరిని తిట్టా అమ్మ ఊరే రాసి ఎవరికి ఆదుకునే అవును సై సాచి అడుకుంటున్నావు ఆదుకోమని ఊరు మెచ్చిన కాపలాదారి బిడ్డను నేను దొంగలు బంధన ముడేట్టగా దొంగతనం నుంచి ఎరా కాపలా పుడుతుంది మా పుట్టింటోళ్ళు నీ నోట్లో తొలిముద్దట్టారు కనుక ఇట్ట రోసంతో రొసరొసలు ఆడుతున్నావు ఈ ఊళ్ళో ఎవడుకుందిరా ఇంత రోసం అదేమి అయ్య తరపోళ్ళు ఎట్టుంటే ఈ పాటికి పొలాల్లో గడ్డి బిక్కునేవాడివి మొంతటి కొడతాయి అనుకున్నావో ఇదిగో ఈ మాట కూడా ఈరపాల నుంచి వచ్చిందేరా ఈ ఊరాళ్ళకి ఎంత దమ్మ ఎక్కడ ఎడిసి వచ్చిందిరా మళ్ళీ తోటకెళ్తున్నావు కదా కలుపు కలుపుకుందాం వస్తావా అసలు అలగలిసేవేటి అదేం చేశాడు నా పెళ్ళని సాటుమాటుగా చూస్తున్నాడు చిల్లం కేసే లేస్తున్నాడు ఫోన్లో నొక్కేశాను కానీ నా మరల మీద కన్నెత్త ఊరుకుంటా నేను అని సంపాదించాను నువ్వే చెప్పు న్యాయం ఇటరా సెత్త వచ్చాను నువ్వు మడిసి నా సంగతి అట్టించు కానీ నా మరదల సంగతి ఏంటి అరే అసలు ఈ పాలెంలో ఎవరు మరదలు పట్టించుకోరేటి అసలు మరదల గురించి నీకే తెలుసే మరదలు అంటే మణిపోసలు వాళ్ళు ఎన్న పోసలు చూసుకోవాలి
పురుగు పుట్రా కరవకండ గాలి ధూళి సోక్కండ దోపిడి సరక్కండ కాపలా నిలబడాల తల్లే చిన్న ఏరపాలెం కాపలా నిలబడాల తల్లే తల్లే జాగ్రత్తగా వెళ్ళి రండి మామా కాపలగలతా ఎల్లరాలుడు ఎల్లరండి పెద్దయ్యా పోయేద్దాం ఎరా తిరెట్టాలంటే తొడ మీద ఎట్టే రుద్దాలా ఆ టేపు చూడరా వేయ్ కాపలకి వెళ్తుంది పోండ్రా పోండి పోండి బామర్దే సూరయ్య పశువులు గంట సప్పుడు వస్తాయి ఏంటో చూడు ఉండు తొందరగా వెళ్ళరా నువ్వు దక్షిణ వైపు వెళ్ళు నువ్వు ఉత్తర వైపు వెళ్ళరా వల్లి కావాలంటారా నీకు గంట ఎందుకు రాత్రి నేను ఒంటరికి వెళ్ళినప్పుడు ఈడొచ్చాడా